อย่าให้พ้อเนาะ จังใดก็ได้เนาะ ครับ มื้อคืนนี่ฝนตกแฮงว่ามื้อคืนนี่ บ่เด้ครับ อยู่นี่บ่มีเด้ เอ้า ว่าสิถามว่ามีอึ่งบ่ซั่นดอก บ่มีเลย บ่มีฝนจักปับเลย อยู่บ้านก็ตก อยู่ว่าตกบ่แฮง มีแต่ลมหลายกว่า เบิ่งแล้วมันสิตกไปทางพุ้นนะ ไปทางสามชัย ไปทางอันสหัสขันธ์ ยังไปทางพุ้นล่ะ ไปทางกาฬสินธุ์พุ้นล่ะ แต่ว่าอยู่อันมื้อเช้าเขามาขายอึ่งอยู่ บ่เห็น อ้าว เขาเอามาทางใดเนาะ นี่อันอยู่บ้านคำ อำเภอไชยวานนี่ โอ้ แถวๆ บ้านคำ บ้านคำเลาะนี่บ่ ครับ บ้านคำ คำเลาะ เขาเจ้าลงมาขายอยู่ มันเอาบ่ทัน มันบ่คู่กัน แสดงว่าฝนแฮงทางนั้นซั่นน่ะ ครับ แต่ว่าหน้านี่เนี่ยคุณพ่อ แม่นน้ำบ่หลายก็ว่าแต่ฝนตกมันก็เอาหัวออกมาลองมองลองแมงแรกนี่ เขาไปก้านแห้งเด้ ผมเห็นเขาไปอะ แม่นบ่ครับ โอ้ ไปก้านแห้ง บ่ได้เปียกน้ำ แต่ว่าหั้นได้ย่างเนาะล่ะ ย่างน้ำตามันน่ะนะ ครับ อึ่งมันอยากออกแล้ว บ่ มันเฮ็ดหัวมองลองแมงแรกดอก มันบ่มขี้ดินขึ้นมาเฮ็ดหัวลองมองลองแมงแรกดอก เอาไปหาเก็บนำซั่นล่ะ คันบ่ทันฮ้องว่า อ่อนซุมนี้ออกจากเบ้าใหม่ๆ นะคุณพ่อ กระดูกกระแทบบ่แข็งเลยล่ะ ครับ แต่ว่า บ่ทันได้กินหยังสักอย่างเด้ ครับ แต่ว่าผมว่าผมสิไปเลาะหาซื้อเบิ่ง มันสิหลงเหลือบ่ เออ ก็คันมันตก ฝนตกทางบ้านผมเขาก็ไปก้านแบบนั้นล่ะว่า มันก็บ่มีมื้อคืนนี่ เป็นตาตกอยู่หาบ่ตก อันคุณพ่อพร้อมแล้วบ่นี่ กำลังเขียนวันที่อยู่ครับ บ่ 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 โอ้ย เสียดายบางหันคุณพ่อ ที่จริงก็ได้ผมก็ จังได๋ล่ะวะ ผมก็คะนิ่งอยู่ดอก ย่านมันขึ้นแต้มลงแต้ม มันบ่เป็นอีหลี แต่จักเฮ็ดจังได๋เนาะคุณพ่อเนาะ มันบุญบ่ถึงคือดอกเนาะ ครับ มันก็มีเข้า มันก็มีเข้ามีหลุด เพราะว่ามันก็เข้ามาสามงวดติดต่อกันแล้วเนาะ ก็แม่นอยู่ดอกคุณพ่อ มันก็เข้ามาติดต่อกันแล้ว คักปานใดล่ะ มันโดยมากมันอยากเป็นกลับๆ เนาะ ครับ มันก็เข้าตัวกลับ แต่ก็บนล่างไปกลับคือเก่า บ่ทันได้เป๊ะปานใด เหลือไว้ให้ผู้มีบุญบ่ ซั่นดอก บ่จังซั่น แต่ว่าพ่อก็บอกอยู่เด้ว่า เอา 0 กับ 1 ไปเสียบอันเลขเด่นเลขวินแหม เออ ก็เว้าอยู่ คันผู้ใดไปเสียบก็ถืกโลดแล้วคุณพ่อ ครับ เพราะว่ามันมีอยู่ในหั้นเบิดอยู่หั่นนะ ครับ มันมีเด้ มันมีอัน 3 มี 4 มี 5 มี 8 มันก็ เลขมันครบเบิดอยู่เนาะ ครับ มันก็มี 1 กับ 4 อยู่แหมครับ แม่น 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 มันหั้นผมจับไปก็จับไปบ่ถืกนี่ล่ะ แน่ แม่นครับ จับบ่ถืก กับอีกอย่างผมเบิ่งแล้ว โอ้ ยอดคนเขาเบิ่งหลายอยู่เด้คุณพ่อ แต่ว่าผมวิเคราะห์แล้วว่า คนเบิ่งนี่ สมมุติว่า 100 คนนี่ อาจสิมีผู้เบิ่งจบอยู่บ่เกิน 20 คนดอก ครับ ส่วนมากสิ ถ้าเบิ่งบ่จบก็คือบ่สามารถที่สิเอาไปเสี่ยงได้เนาะคุณพ่อเนาะ ครับ คือบ่รู้รายละเอียดของมันว่ามันเป็นแนวใดแนวใด ที่ไปที่มาของเลขอะนะ ที่จริงตำราของผมนี่ คันแม่น คันฟังผมอธิบายแหน่ หยังมาแหน่ จับจุดได้ก็อาจจะสลับเลขถืกอยู่ดอก เพราะว่าผมก็บ่สามารถสลับเลขให้มันถืกได้คือกัน ผมก็ได้ ผมก็อยากให้มันถืก ให้มันถืกเด้คุณพ่อเอ้ย ครับ คันเลขถืกนี่ เฮาก็มีความสุขอยู่เด้เนาะ เฮาถือว่าเฮาเฮ็ดสำเร็จนั่นนะ ครับ นี่ก็ดีใจนำ หาลางเทื่อมีผู้ไปเสี่ยงไปหยัง เพิ่นก็อาจจะมีโชคนะ อันมันอุกอั่งแต่มันหลุยปัดแนวนี้น่ะ จังอุกอั่งหลายน่ะ มันรอดเสียเงินกันเป็นแนวนี้ แต้มเดียว แต้มเดียวนี่ เพราะว่าลางเทื่อเฮาก็ผัดบ่ได้ขึ้นแต้มลงแต้ม มันก็บ่ได้แล้วเนาะคุณพ่อเนาะ ครับ งวดนี้ก็สิสี่ตัวคือเก่าเด้อคุณพ่อเด้อ เป็นเลขหลักคือเก่านั่นล่ะ ครับ งวดนี้ก็ได้เป็นเลขหลักคือเก่า แล้วก็การผสมตัวมันก็ลักษณะเก่า เพราะว่าผมยังใช้สูตรนี้อยู่ มันมีอีกสูตรหนึ่งแต่มันหลายตัว ในคันสูตรนั้นมันบ่ค่อยพลาดปานใด แต่มันหลายตัว คุณพ่อ คันประกบกันแล้ว คือมันเป็นเลขทั้งเบิดห้าตัว บัดนี้คันจับคู่แล้วมันกลายเป็นเลข 10 กว่าตัวไปจังซี่นะคุณพ่อ โอ้ มันหลายโพดครับนั่น มันหลายเกิน ผมก็เลยบ่เอาสูตรนั้น อันผู้สิไปซื้อเห็นบ่ได้ใส่กะต่าไปซื้อหั่นบ่ คันเลข คันเบิ่งลายขยายเต็มหน้ากระดาษแล้วก็อุกอั่งอยู่ได้ จักสิเอาตัวใดแล้วเนาะ ครับ เอาสูตรเก่าหน่อยคู่ล่ะครับ ผมก็เลยบ่จับเอาสูตรนั้น ผมก็เลยมาเอาสูตรนี้ สูตรนี้ก็ยังถือว่าหลายอยู่นี่ มันหกตัวพุ้นนั่นนะ เพราะว่าเลขผัดบ่ได้ปักหลักว่าห้ามกลับเด้อหรือหยังได้หั่นนี่ มันก็เลยสิกลายเป็นหลายไปอีกเนาะคุณพ่อเนาะ ครับ ก็เลยว่าเลขที่ให้ไปนี่น่ะ ให้เอฟซีไปพิจารณาเอา ให้เพิ่นคัดเอาตัวเดียวที่เพิ่นชอบๆ นั่นล่ะ ถืกบ่ถืกก็อย่ามันล่ะ ให้เพิ่นไปขึ้นแต้มลงแต้มเอา ให้เพิ่นไปกลับไปหยังเอา ในตัวที่เพิ่นชอบ ถ้ามันตรงกับเลขในใจเพิ่นแล้วจังซี่นะคุณพ่อ จังสิไปซื้อบ่ทุกตัวมันก็ โอ้ เงินบ่ไหวแล้วล่ะ ที่ผมบ่ถืกก็ย้อนจังซี่ล่ะ เฮาก็ซื้อตามโตตามใดไป ไปซื้อเอาโตมันบ่ถืกจังซี่นะคุณพ่อ ครับ มันก็เลยบ่ถืก แต่ที่จริงเลขมันถืก แต่เฮาบ่ถืก เพราะว่าจังซี่เงินเฮาก็บ่ถืกแน่ แล้วก็ซื้อบ่เบิดซุโต ซื้อบ่กลับแน่ไป มันก็ลอยๆ ออกไปหั่นละ เพราะว่าบุญเฮาบ่ฮอด อันนี้แต่ผู้ใดเพิ่นบุญถึงเพิ่นสิส่วนโลดดอกนะ ครับ เอาไปแน่ ขึ้นแน่ แต้มหนึ่งไว้โลดดอกเนาะ คันบุญเพิ่นถึงเนาะคุณพ่อเนาะ แม่น เที่ยวนี้ก็จังได๋ก็ขอให้ มาเปรียบเทียบใส่ผม มาเปรียบเทียบใส่ผมก็คือบุญบ่พอ เออ ให้เลขเข้า ให้มันถืก ให้เฮงๆ ปังๆ ให้เอฟซีเพิ่นได้ เพิ่นโชคเพิ่นหมานแน่เด้อ เทวดาเอ้ย ซอยแน่ บ่ให้ถืกให้เข้าแท้ดอก เดี๋ยวนี้เลขนั่นนะ ผู้ลางคนเพิ่นก็เดือดร้อนเรื่องเงินอีหลีอยู่ เพิ่นก็เห็น เพิ่นก็ขึ้นมา เพิ่นก็เสี่ยงให้เพิ่นได้แน่เนาะคุณพ่อเนาะ ครับ คือจังคุณพ่อจังซี่แหล้ว บางครั้งก็เดือดร้อนอยู่ในเรื่องการเงิน โอ้ย งวดรถก็ไล่แน่บ่ หรือค่าไฟค่าน้ำ โอ้ย เกิดไปหยิบไปจับมันโป๊ะจังซี่ก็ โอ้ย เป็นบุญแล้วบัดนี้เนาะคุณพ่อเนาะ ซะมันเว้าถืกเนาะครับเนาะ บ่ว่าแต่เดือดร้อนแล้ว เป็นอยู่เด้คุณพ่อ เป็นอยู่เด้ เพราะว่าเฮาบ่แม่นคนที่เงินหลายอยู่แล้วนะเนาะ เฮาก็หากินหาใช้หนี้ใช้สินไป ค่าครองชีพก็สูง ปลาทูก็บ่แม่นเข่งละบาท 2 บาทคือแต่เก่านี่แหล้ว ก็มันนี่เงิน 100 หนึ่งซื้อได้สองเข่งหนึ่ง คือกันของแท้ ก็จักเฮ็ดจังได๋ วันนี้ก็เอาใหม่แล้วนะคุณพ่อเนาะ ครับ เลขวินครับ เออ เอาเลขวินก่อนเนาะคุณพ่อเนาะ ครับ เอานี่ล่ะ มันมี 3 มี 7 มี 8 มี 0 คุณพ่อ มี 3 มี 7 ซุมนี้นั่นล่ะสิวินกัน มี บัดนี้ถ้า 8 เกิดมันหลุดออกไปบัดนี้ ก็สิมีตัวมาติดคือเก่าเด้อคุณพ่อเด้อ มี 6 กับ 1 เด้อ เลขติดเขา ครับ มี 6 กับ 1 รวมแล้วเลขอยู่นี่มีทั้งเบิดห้าชุด บาดนี้ถ้า 3 ถ้า 7 8 0 นี่เขาบ่วินกัน ก็ 6 กับ 1 นั่นล่ะ สิแล่นเข้าไปประกบเขาตัวใดตัวหนึ่งนั่นล่ะเด้อคุณพ่อเด้อ อันตัวรอง 6 กับ 1 บ่ครับ เออ อันบ่แม่นตัวรอง อัน 6 กับ 1 นี่เป็นตัวเขาไปติดเขา ถ้าสมมุติว่า 3 7 8 0 นี่เขาบ่กอดคอกันน่ะนะ เขาหลุดไปตัวใดตัวหนึ่งจังซี่นะคุณพ่อ ครับ เออ มันตัวนี้ล่ะสิเอิ้น ผมก็เลยถือว่าเป็นเลขติดซะ ตัวนี้นะ ครับ เออ บาดนี้อันกับจับคู่ให้คุณพ่อก็สิหกชุดคือเก่าเด้อคุณพ่อเด้อ ครับ มี 37 37 แล้วก็ 38 คุณพ่อ 30 80 บ่ครับ 30 คุณพ่อ 37 38 30 แล้วบาดนี้ก็ 78 คุณพ่อ 78 70 คุณพ่อ เออ แล้วบาดนี้ก็ 80 80 คุณพ่อขีดเส้นใต้ตัวนี้เนี่ยเด้อ นี่ 78 นี่ล่ะ ขีดเส้นใต้ตัวเดียวนี่ล่ะ เอาตัวเดียวเลยบ่ครับ เอาตัวเดียวนี่ล่ะคุณพ่อ คันสิเป็นตัวรองก็คือ 37 38 นั่นล่ะ มันอยู่ในหั่นล่ะ ตัวรองของมันเอาสี่ตัวนี่ล่ะ เป็นตัวรองของมันสี่ห้าตัวนี่ล่ะ เอาตัวเด่นเป็น 78 นี่ล่ะคุณพ่อ ครับ เออ บาดนี้ผมสิเอาตัวกันคุณพ่อจักสองชุดเด้อ มี 63 ตัวหนึ่ง เออ ตัวหนึ่งกับ 71 คุณพ่อ เอาแล่นเข้าไปหา ตัวกัน กับตัวกันคือ 63 บ่ครับ ครับ 63 แล้วก็ 71 มีสองชุดนี่ล่ะ ที่เป็นตัวกัน ตัวกันสองชุด บางเทื่อตัวใดตัวหนึ่งหลุด 6 แล่นเข้าไปนะคุณพ่อ ถ้า 6 แล่นเข้าไป คัน 6 แล่นเข้าไปก็สิไปหา 3 ตัวรองก็สิเป็น 68 ไปสิล่ะ เออ ถ้าตัวกันแล่นเข้าไปเนาะ บาดนี้อันหนึ่งคือกัน ถ้ามันแล่นเข้าไป มันก็สิเข้าไปหา 7 นี่ล่ะ ตามตำราของผมว่า เออ ก็เลยเอาเป็นตัวกัน 63 กับ 71 บาดนี้ผมสิให้อันเลขสามตัวคุณพ่อไปจักสามหางนะคุณพ่อเด้อ ครับ นี่ 378 คุณพ่อ 378 แล้วก็ 738 คุณพ่อ เออ แล้วบาดนี้ตัวสุดท้ายนี่ก็เอาเป็น 633 คุณพ่อ 633 คุณพ่อขีดเส้นใต้ตัว 378 นี่ล่ะคุณพ่อ เออ ขีดเส้นใต้ตัวเดียวนี่ล่ะ เอาสองตัวนั้นเป็นตัวรอง อันนี้ที่ผมขีดเส้นใต้ก็ตามความชอบตัวเองนะคุณพ่อเด้อ ครับ เออ ถ้าคุณพ่อคุณแม่พี่ๆน้องๆ เอฟซีเขามาเบิ่งแล้ว คันชอบในเลขวิ่งเลขหยังอยู่ก็ให้ประกบเอาใหม่เลยก็ได้เด้อคุณพ่อเด้อ ครับ เพิ่นอาจสิ ถิ่มตัวใดตัวหนึ่งแล้วเอา 6 เข้าไปประกบก็เป็น 63 67 68 60 ไปสิล่ะ ถ้าเพิ่นเอา 1 เข้าไปก็สิเป็น 31 71 81 01 อิหยังไปทำนองนี้ล่ะคุณพ่อ เลขทั้งหมดทั้งมวลมันมีห้าตัวอยู่นำกันนี่ล่ะ มันอาจสิวินกันในนี่ล่ะ ตามหลักของเพิ่นนั่นนะ คันผมสิจับเป็นเลขวินเบิดมันสิหลายเกินนะคุณพ่อ ให้เพิ่นพิจารณาเอาเด้อ ครับ ทั้งเบิดทั้งมวลมีเท่านี้เด้อคุณพ่อเด้อ จังใดก็ ครับ เอฟซีคุณพ่อคุณแม่เขาก็เบิ่งก็ขอให้ร่ำรวยร่ำรวยโชคดีทุกผู้ทุกคนในวันที่ 28 เมษายน 2568 นี้ สวัสดีครับ ขอให้โชคดีครับ ครับ สวัสดีครับผม สวัสดีครับ พี่น้องเฮาแคปหน้าจอเด้อ แนวทางของพ่อเซียนผาสุก วันจันทร์ที่ 28 เมษายน 2568 คันบ่มักพ่อเพิ่นจับคู่ เฮาจับวินเอาอยู่ในนี่ก็ได้ พ่อเพิ่นก็บอกเพิ่นก็เล่าแล้วเนาะพี่น้องเนาะ วินบนล่างนี่ก็มี 3780 นี่ แล้วก็ 61 ถ้าบ่มักพ่อเพิ่นจับคู่ เฮาก็จับเอาวินเอาอยู่ในก็ได้พี่น้อง มี 37 38 30 78 70 80 พี่น้อง ตัวกันนี่คือ 63 71 พ่อเพิ่นวงกลมเม็ดเดียว แขนๆ เลยพี่น้อง สำหรับผู้ทุนน้อยคือ 78 กลับตัวนำเด้อพี่น้อง บนล่างไปกลับ เลขสามตัวที่มีอยู่สามคู่ แต่ว่าเน้นคู่เดียวคือ 378 เป็นตัวเน้น ตัวรองนี่ก็คือ 738 633 เป็นตัวกัน เป็นตัวรอง พี่น้องมักชอบตัวใดเฮาก็พิจารณาเบิ่งเด้อพี่น้องเด้อ มักชอบตัวใดก็ได้ คันบ่มักเฮาก็ผ่าน ตัวเลขเป็นแค่แนวทาง ขอบบุญขอบคุณพ่อเซียนผาสุกหลายๆ ที่แบ่งปันแนวทางลาวพัฒนา ขอให้พี่น้องเฮาโชคหมานรวยๆ เฮงๆ ปังๆ กันสู่ผู้สู่คน เอาฝากกดไลค์กดแชร์กดติดตาม สำหรับคลิปนี้ สวัสดีครับผม